హలో ఫ్రెండ్స్, వెల్కమ్ టు న్యాచురల్ నాటుకోడి హబ్. ఈరోజు వీటి కోసం చెదలు తేవడం జరిగింది. చూడొచ్చు మా అమ్మ చెదలు పురుగులు వేస్తూ ఉంటే ఎలా తింటున్నాయో. ఈ చెదలు పురుగులు వేయడం వల్ల ఏంటంటే ఈ పిల్లలు అన్నీ చాలా యాక్టివ్గా ఉంటాయి, ఇంకా వీటి గ్రోత్ కూడా మంచిగా ఉంటుంది. వీటిని న్యాచురల్గా గ్రో చేద్దాం అనుకుంటున్నాం కాబట్టి వీటికి న్యాచురల్ ఫీడింగ్ ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ మై ఛానల్ న్యాచురల్ నాటుకోడి హబ్. థ్యాంక్ యూ ఫ్రెండ్స్.